What's up, what's up? 하요. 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 안녕. 아 정말 어젠 좀 그랬나? 하요. 고맙습니다. 띵띵. 안녕. 힘들어? 힘들지. 세니 힘든 거 내가 잘하지. 저희 밴드 멤버들입니다. 네, 오늘 사운드 체크 15분 먼저 가겠습니다. 밴드 멤버들 준비되면 갈게요. 밥은? 먹었어? 카레? 여기 밑에서? 여기 밑에 카레 맛있지? 나 호연이랑 먹었었는데. 그치? 우리 먹었던 거 카레 맞나? 돈가스인가? 돈가스래요. 죄송합니다. 아, sorry. 우리가 사실 이 공연장을 이제 픽스를 하고 나서 내가 얘기했었나? 안 얘기했었구나. 저 웃긴 에피소드 빠르게 하나. 저랑 호연이랑 이 공연장, 그러니까 원래 의텐딩으로 했다 그랬잖아. 의텐딩으로 픽스를 해놓고 우리가 공연장 답사를 한번 가자. 근데 이제 답사 신청하면 사실 갈 수 있는데 나는 음악이 나오는 좀 그런 공연의 형태를 보고 싶었어요. 그래서 무작정 그냥 이 신한 솔페이에서 하는 공연을 예매를 했었는데 그게 뭐냐? 제목이 뭐였죠? 하이 대작전? 하이팝 어린이 공연. 그래서 우리 둘이 저기 앉아서 어린이 공연 봤어요. 진짜 다 가족단이었는데 막 하이 하하이 막 이런 똑같이 여기 어떤 아저씨 앉으셔가지고 하이 하하이 막 마이크 해가지고 앞에서 막 어린이들 막 이렇게 뮤지컬 하는 거 보고 나서 여기는 우리가 준비한 공연에는 스탠딩이 맞겠다 싶어서 의자를 폴딩한 상태였고, 그래서 감독님이 사실 그 아이 아버님이세요. 그래서 아이랑 한번 오셔서 보시는 거 추천드린다고. 그래서 보셨죠 감독님? 재밌어 했나요 시현이가? 좋습니다. 네, 아무튼 그랬던 에피소드가 있습니다. 내가 이게 왜 했지? 15분 가겠습니다. Let's go. Nice to meet you. Where you been in my life? They say love is hard to find, but you walked in. Your eyes met mine, and my future with you. Nothing to say. Your room sweet on shore water. You know I've got to go with the ball. In the sea of angels, where's the love we sing forever? I'll do the dishes clean and tuck the keys in my well, baby. I will do anything for you. Oh shit! I'm a red spot. 잠깐만 호연씨, 기타 솔로 안 돼요? 프리키 러브에? 가 나와가지고 너무 좋다. 고고고 쌍용 자존심 상해하네. 오케이 보여주자고. 한마디 전부터 갈게요. 5.
이거는 어떻게 예대 선배로서 인정인가요? 뭐 조금 그럼 드럼 솔로 한 번 가시죠. 후배가 보고 있습니다. 이 노래로 프리킹 러브로 가야죠. 이 노래는 저희 악기들 혹시 빠지고 MTR에다가 한번 해볼까요? 어때요? 아 좀 그래? 알겠어. Let's go. 진짜 미쳤다. 진짜. 경준이 형. 근데 우리 이거 조명 비장의 무기 아니었어요? 우리 조명 여기서 쏘면 어떡해요? 너무 좋다. 그럼 농담. 좋네요. 일단 사실 어제 사운드 체크가 잘 돼 있어서 큰 문제는 없고 우리 응원법 같이 연습할 수 있는 곡들로 해보면 좋을 것 같습니다. 네, 댄싱 갈게요. 준비되면 바로 가겠습니다. 너무 잘한다. 와, 본공연보다 열심히 한 것 같은데? 오늘 왜 이렇게 잘 놀지? No such thing as moving your back. 정민 on the run. 네가 뒤져부터 살짝 떨리면서 기대해. Who you love 크게 just say. Show me what I'm ready, let's go. You make me so happy, crazy that you love me. 고마워. 바로 다음 곡 가시죠. 감독님 아까 리허설 때 저희가 아까 리허설 때 그런 얘기 했거든요. 끝나고 저희 띵띵콘 2회차 너무 즐거웠고요. 리허설 너무 열심히 해가지고. 근데 이거 3회차 같죠? 감독님. 바로 갈게요. 오늘의 엔딩곡입니다. 여러분과 함께한 이 시간 너무 감사했고 우리는 띵띵콘 4회차에서 만나요. 같이 놀아줄 거죠? 뛰어! Keep it like, see me
So stylish, oh, been dreaming of you. It's beautiful cause you're getting me high. So stylish, oh, been dreaming of you. 진짜 뛰자 이번에. It's so One, easy. two, one, two, three. So stylish, oh, been dreaming of you. It's beautiful cause you're getting me high. So stylish, oh, been dreaming of you. It's so amazing, I never thought. 미친. 너무 재밌다. 띵팅콘 3회차. 아 근데 이거 자자자자 떼쓰지 마세요. 떼쓰지 마세요. 왜 떼쓰지 말라 하냐? 우리 1회차 관객분들과의 저 뭐야? 형평성 그렇지. 감사합니다. 정말 감사합니다. 1회차 왔어? 심지어 나랑 이거 똑같네? 아니야 이건 아니야? 아무튼 1회차 사람들 괜찮대. 누가? 본인이? 한 곡만 더 하자. 잼라 감독님 잼라 짜장타 감독님 잼라 오케이. 뭐하지? 뭐가 오케이야? 보이지도 않았습니다. 가볼게요. 경준이 형 랜덤 플레이 박스. 갈게요. 와 바로 바뀌네요. 미쳤다. 우리 깊게 사랑했지만 쉽게 금방 마지막 햇살을 쬐고 내 저녁 서둘러 눈이 들어가는 길이야. 사랑이 아파 그래서 계속 하나봐. 내리지 못하는 관람차처럼 그댈 사지지 마. 내가 미워져도 이 순간을 절대 놓지 마라. 내게 사지지 마. 비록 거짓말이라도 그대와의 사야 그걸로 충분해요.
나한테 말해줘. 아, 목 아파. 익숙함이 잊어버린 내게 돌아오기 바래. 아, 사랑합니다. 와, 오늘 미쳤다. 이거 띵띵폰 4회차 된다. 이거 근데 약속해줘요. 본 공연 때도 지금 여기서 힘 뺐다고 나중에 안 하지 마요. 아, 지금처럼 같이 노래하고 뛰는 거예요? 그럼 우리 4회차 때 만나요. 사랑해요. 아, 하이터치 해야 되는 거. 아무튼 사랑해요. 밴드 멤버들한테 박수. 감사합니다. 감사합니다. 고생했습니다. 와우. 나도요.